새벽 안개 살짝 거친 산길 위로 허리끈과 조여매고 한 걸음 또 등엔 장장 묶어 매고 삐걱삐걱 숨은 차도 콧노래는 자꾸 커져 손가락 시려. 오늘 엄청 춥네. 저거
새벽 안개 살짝 거친 산길 위로 허리끈 꽉 조여매고 한 걸음 또 등엔 장장 묶어매고 삐걱삐걱 숨은 차도 콧노래는 자꾸 커져 장작하고 내려가자 땀방울이 반짝인다 집에 가면 김치찌개 보글보글 날 기다린다 장작하고 내려가자 어깨춤이 절로 난다 푸짐하고 푸근하게 오늘 밤을 태워보자 솔잎 향이 코끝 스쳐 간질간질 신발끈에 먼지도 정겨운걸 주머니에 꽉 찬 도토리처럼 마음 한켠 든든하게 웃음 차올라 장작하고 내려가자 땀방울이 반짝인다 집에 가면 된장찌개 팔팔 끓어 날 반긴다 장작하고 내려가자 발걸음이 빨라진다 푸짐하고 푸근하게 우리 집을 밝혀보자 산새 따라 휘파람을 메아리가 따라온다 수고했다 오늘 하루 바람소리 인사한다 장작하고 내려가자 달빛길을 타고 간다 문 열면 안 크게 외쳐 장자 왔다 밥 먹자요 장작하고 내려가자 웃음소리 피어난다 푸짐하고 푸근하게 우리 밤을 채워보자 고전에는 이렇게 한참만 하고 아휴 밥 먹고 해야겠다. 아 배고파. 오전 끝.
3번은 더 와야겠다.
오늘 한 나무. 날로볼 때는 거. 한 달은 떼올 수, 한 달? 한 달은 떼올 수 있을 겁니다. 이렇게 해야지.